और पेंग रहा नहीं वरम चक्सुआ सकन दिखो नहीं दल को वीडियो ना दई मंग दल दे छिंगा दे खलंग ना मेंगा मंदे बंग ए मंग मो ना सोंग बा वीडियो को मोने नियांग मोजो वीडियो को मोने नियांग लाइक करना गत को वाला बे आरो चैनल ल गता लंग एन चमरे चैनल को सब्सक्राइब काई बेल नोटिफिकेशन को ऑन काई दोन ना वाला मे दई मंग जोल जोल ना सोंग ना मे आगनत ना आं छिबक तोंगा जोन सेंग ग्रीन बर्ड ब्रो की Garugal Gaming Boss na song ambini don na na iko de gupani chanchi ona pa Garugal Gaming Boss na song ni boss na chuk chat white don wa dai mung dal de chnga apsan oi khala na tap minga na song bo ni niang mo jok bo ni niang ye wanang ya kana kata rokom dokom warang ko khang na gwan la be mo dai mung dau ni na mai malam na tan de Walnam natana re sar kadak bro jok resources here medkit for hello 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 gamers hello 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 glu manus hello ada gishan amna sabka smg sabka smg desert eagle for again Ya wal dong bai no. Ang china ra kong ma gundarang ba. Ma wal ba man khu jaha. Ma rekin khalong jo mukhang chi deri ba ja. Ja man ore khil man jo kore hu ari u boy gene. Ai. Ye de chitting sang ni heta ra gwa kho. Jangan sekarang sih pong gede. Ade, jibin ini kalapan ya tagen. Kalau pakai kalapan. Angah, nanti kalapan ini nak. Hai, mantep. Demis mandarin, Demis mandarin khusyuk semua. Hai, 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 jibin. Oh. Hai. 1v4 kai mes patai. Ah, tadi mai dapat kan. Ambil nam bi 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 dia. Ini member orang kau kami nang kode chat ha direct. Greenbird. Greenbird. Greenbird ni kisah kata ibu mau bang ade. Ang ada gua ngai gen je kata ba. Ai selarang. Are bai hecho tak phe nang duk sian si ja. Sina yang na song. Sina yang u ta. Dang hecho kan duk ba hecho ku duk ba hai master wai ti guang bo. Ya ngat kan khat ba duk. Hecho gui set na man dai. Mari ไป ขับ เพลง นก มัน ชุ่ม ดิ อังนี่ กู ก็ บ่ ได้ ขับ ไป ยะ นี่ บ่ ได้ ไป ใต้ ชุ่ม กู ขึ้น อังนี่ only red number สิ กู ยก ชุ่ม โล นูรา รีวิว ขับ ชุ่ม ถ่า ราคา ไป ยะ เด้ มัน นี่ กู นึก จ้ะ อะเร บัก นี่ มัน นี่ ขับ โล เด้ นี่ บ่ได้ ให้ ขอ ไป ซิ เด้ Down watch ซิ บ่ อ่า ซักซะ ได้ คิล ลง ทับ บ่ อดิ เว็บ แข็ง มา ดิ ชม รีเวฟ ไข่ กัน เนาะ มีดาวน์ขวาก็คนชูรีเวฟ ก็รู้แต่ชูรีเฮ้ย บ้านนั้นจะกุนดา กุนดาเขาเป็นจังมั้งจ๊ะ อันนี้วอลมึงอัพชันอะไรเย่ เฮ้ย ยารังดีเอ็กซ์เพรียนซ์มันดีรังอ่ะคนเดียว 6v6 คัลกับปังone kill rive khana na pungam mang manda jok
Selera kirman jalan ke parang. Kau mengarah lagi. Mantul kahang ada sakit neng. Bude ya tahu jangan kirman pas kasih supaya. Angkat tak ke gubuk, angkat chance saya gua. Mantul angkat abis jadi ane guri roja. Iya iya nampok jarak. Di mana semua sok biane? Katung sok. Man, di korang ni pun jangan ada ye. Ye rambo habis pun ye nami kalau mba. Ye banyak youtuber ye okey mati mung jata. Eh, yang kata bang bang roy roy kena. Mada, iya. Gugu, iya, iya, saksa dan untuk. Mana yang kena kribe, bang kuba. Eh, kisang ki. Ah, cipta ribe, dah wat nabi angku. Ribe bu. Nanti tak nabi ni. Mada sih masuk pa. Kadang. Dude, tengok apa kill mana nangin. Panu he ni mia. Kare gelu aku kubu budah ya, mama kubu budah. Eh, sila. Langsung je betak pun ada kill pun ya, nok. Ya broke yang ni kill kita cawi kacok, main bukan dia mas kiri. Uwe, gua di gubio mana tak nampi apa, pada gua kena. Mandi nak nak cungan ni agak nahan nangjan, langsung ni kalpal. Ish, mandi orang pun ada nak kemuah dia. Eh, dalam ni kilko tidak cina lagi, nak pandai. Ya, green part apa bani? Kau napi napi gua ngomong. Nek cah, cina nek pulja biar napi napi gua ruang. Bunda orang mau mukma katong ada yang kau deh. Yo, dia yang ni kilah deh. Kila nabi aku deh, enam jam tak kata. Johnson, oh Johnson, kasih baik. Eh, oh nama mana support tak mubah ya, pak? Siapa tak kata dia? Katru ruh cuma dia dia. Oh di serang beli guna noda. Ya master boy cangkur di ujung wajan sedih. Ah, last ini gue udah nggak saksen PKI gue juga. Gak sure, belakang bisa mbak. Ayo, masuk nanti sekarang nih, jenis apa? Ayo, aku nato kesulian. Oh, gak sure juga mandi gue. Hei, aku diwek kanai bapura saksenang. Kamu nanti darang bari ibadah, kok saksir ada. Ish, mandi cocoknya canggih nanti. Ah, mau pergi nanti. Jibi bawa ya. Jibi tu bal kalda culiya dia. Mandi kon gue ngama, mai kon gue ngama. Ongkat berah, ya. Nak gua degulingan api gua. Gak isu jokai. Dah tu nak song ni bakilah ni. Jangan cengkilah boyan. Bunjo gribe kau kaya ni kau lebih sombong tak nak? Green bat yang down nong itu ngasak kene? Iko nak kila ramat kene? Iya deh, gunan. Ino we ino kila bu kila bu. Tapi jenjara gune pikai sekarang. Oh green bat sak pungong bajuk bah? Iya sak tok pungong hajuk. Iko bah iko bah iko bah nan? Dah dia antang siapa nok bah? Gunan masih saja. Oh John Cheng OP. Dah sak san jok. Green bat kuah tu kan? Jadu ha kundi ya deh jadu ha jadu.
จนเซคิลมันจะนี่หนักหน้าบ้านวันที่มันต้องคิลลุ่นเองฮะรับบุทั้งวันที่จะว่าคิลชัวร์ในนักเกณฑ์เว้ยอาเดบิคุเดวักมึงทุชิกปะบ่อยกินหรอกแต่เชียวไอ้ต้นนี้เล็กขนาดที่มาได้กินแต่ที่นี่เล็กขนาดจะมาหนักเกินบ้าพะกุนตาคนดีกว่าเยอะวัดบุระเฮดช็อตบันเทปฮะเอ็มบีบุตรจีไม่น่าจะอยู่บนตะขลังไว้เออกะชุมันชะดานังไอ้เจ้าหน้าฮันลักษณ์เป็นยังไงดักให้กูบ่นดักให้กูบ่นนี่ฉันนะซะดักเพลิดชดนังสีจ้าวันเพลิดโอ้วันเพลิดดูขี้คุรีไปขนาดปั๊กดีอันเด็กอะไรด้วยกันไอ้มาสเตอร์วันที่นั่งมีขนาดทางคนหนึ่งจังหวะน่ะน่ะมีขนาดขนาดโน้บ้านนี้ทางขวาเย้นามันนำพับเบียปุ่นรีบาข้อไอ้โหเนี่ยจีบีดีปุ่นจ้อวันนี้ชิคจีบีวันเทปวันเทปรัมบุนอะไรก็ว่ารัมบุนขลังจงอาจกไอ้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 กูบุญยะกินไปนะไอ้กุนดารังบ้านมันนั่นสักกันนึงของข้าตัวมึงสีฟ้านี่กูว่าตัวเฉล่านี่กูนั่งนี่ตรงวะบนจอล่างอันที่ฉันที่มันจะวางตกตาเด็กยศชาววันมึงจ่าดูกันกับป้าตักพลิกขัดนาสารกะยันนี่บุระกูยันบุษันยันอ๋อเจบีอังคนนี้บล็อกขนาดไปเนี่ยนะเฮ้ยชัดเขามีอะไรสีรักนะเจบีทักเก็ตจุกบ้าชินาสวาสละกุมกันวาลเพ็กขาดทุกข์ดูน่าอร่อยบ้ากันแต่ยังกูเกินเดกุมกันวาลเพ็กขาดทุกข์ดูน่าจะกุชี้อ่ะบ้ากันแต่ยังไปกูเกินนะยาอะไรไปใครขจงฉันเล่าดาวน์ข้าเข้าไปคิลมันจะหาเดียจนมามองก็นับปีรีไปใครขัดปลุกยัยกุนตาบ้าแบบสปลีวักบีกเลยครับคนเดียไอ้ที่มีกูได้แล้วมามุงจะไปกุนดารังหาไปบิชงไปไอ้เจ๊กัดเบียร์นี่ผับบาร์ก็ไม่ชัวร์เบียร์นี่ผับบาร์ก็ฮะเย่ได้แค่ตัดยาเรื่องนั้นก็ได้จนเช่นนู้นนี่ไม่ตรงกับมึงเนี่ยตรงจ้ามันที่เราคนนี้หนึกกับมันหนึกจังหวะเดียวอ้าวอ่ะนี่ตกขึ้นนั่งเยอะเสร็จแล้วรีบขากันนั่งนี่ดาวน์ขาคนน่ารำบุนั่งนี่ดาวน์ขาคนที่คิลขาอีจะขัดตัวจะโดนเชงเสร็จแล้วดังทำภาษากระทำดังยิ่งจบตั้งเด็กรีบไปบ้างก็รีบไปไอ้ยาบ้าชาหน้าชงอะขัดตุ้งฮาดีเรื่องอะรีบไปบ้างดาวนุ่งตุ้งยาสักสัก
โอ้ยอังชิบะขี้ช่างชิจีบีคู่คู่จีบีบีโอ้ยรีเบฟข้าวยกเบียนโอ้ยจีบีเฉลาดนังบายอะบรอกิมังกรีนัดมังสักสักซะดีบ้าโบราณนะของขัดที่ตรงเย็นมารีเบฟขับพลาตัววังนี่กูบอกเด้อลอสจีบีได้เฉลาดมันนังนัมเบอร์กูบีนี่บีมกูอะเสียงนี่สีดานะกันแต่กุนดานี่สีดานะกันแต่อันนี้สีฟังกันแจ๊ดชิกมั้งตักนี่บางมือบูรุ่มจุกี้อาชิกแจ๊ดกูแบบมามุ่งเจ้ขี้ลาระก็มึงกันมันใจงะโอ้ยเมเรพัสเซ่สับลูกเฮ้ยฉันนะเนี่ยคุกุนัสนับเพียดีเยอะเรียลนกมันก็เป็นหลักเพียงคุรัสทุ่มิงอ่ะมั่งเหมือนดุสมันดงดุกมั่งฮัลโหลฉันยิงบักเด็กอ่ะเย่เย่จ้าดูตะกบนาดีกว่าทุ่มิงดับเด็กเย่คุกุกูอาจจะจัดมีช่วงนี้ฮีโร่ตะกั่วไม่สกัดอาบสันตรงไหนนะสมบัติชิบะกันเรียนบัตรกี่ช่างชิ้นนี่กูเองอะฮะต้นเส้นนกหนึ่งอาจจะตาโอ้พี่สักหนึ่งสันดกยังรังสับฮีโร่เพลย์รังเดียร์โอ้ยอินุนเนี่ยโอ้ดาวเด็กก้าวสวยกินนกมีช่วงเด็กโจนรันนี่กูโจนนี่กูกวายกินนกโจนเส้นได้ยังไงฮะโจนชิงเดือดสกปรกจ้าวเจ๊กิตาโจนนี่กูกูไปผมก็ชุกชิชักจุกมาไม่ดักจุกมาขัดขี้นานเลยทุ่มให้ทุ่มให้จีบีเย้ฮะอันตุ้มทำไมนั่นครับมันจะรังคาสมขัดเร็วกันนะมั้งไอ้บ้านจะมาคิดแล้วนะมันจะรังเดียไม่สมมาทำไมตัวมันกูไปเชิญละฮะลงที่เราชงดีชิงอะไรชงเลียตัวเดียนักบารังกูแบบมันที่ต้องมาขับทุกอาทิตย์เดียงคนจูดเด้บ้านู้นหนับจุกบ้ากันได้เยอะปากก็ต้องนับจุกมันที่คุณตักขี้ช้างนับดิบนะกูว่าตักช้างมันนับเจ็ดแต่เขาบูช้างบางคนเด้ช้างอังกฤษก็ต้องช้างบางคนอังกฤษไม่ผิดไปมามุ่งจะไปดาวเช่าถึงบอกว่าตอนนี้เราเนี่ยเรสเพคเต็มตรงนู้นเลยชิบักตรงกวนเขาโกยกันลังกินยารังอันจะมาจนเชิงเขาบูจุกไปขับขึ้นไปยกยากวิ่งไปตรงชั้นจะมาชั้นจุกว้าวอีบะจะมาเยอะนะดอนกรีนบัตหนังชิบักนี่ดอนย่างคุณดีคุณมีกระตันกันเองรัสขันอะไรนะสักหนึ่งสันดกนั่นไหมเย้ว้าวโคมานันดักพลิกแค่ดูน้องมึงบ้านว่าอย่าไปชงอ่ะเฮ้ยดีไปใครคนนี้ช่วยดีไปใครคนนี้ยันโน่เฮ้ยอันบีอันที่สักหนึ่งเฮ้ยขับตาจุกเดียวโอ้ยยังมันจุกสั่นละอีกคนชิงตรงนี้ใช่ไหมยังจุกการุกันเดี๋ยวมันจะพาร์ทุ่งวันพารุจุกเนี่ยอะไรนั่งไงลองแจ้งกันแล้วกันช่วยเดี๋ยวนี้เออจะตีนี่ตัวรักมาดับเพลย์อังนั่นไลฟ์เหรอ